नमस्कार जानाइछो इनफर्मेशन भिउ 2.0 लै आजि एटा अन्य भिडिओ लै आपोनलोकक सकलोके स्वागतम जानाइछो आजि आमी आलोचना करिब बिचारिछो आपुनि जदि केतियाबा फोन पे गुगल पेर जुरियते कोनो भुवा कलर जुरियते जदि आपुनि आपुनार धन हरलुकि होइसे केनेके आपुनार धन घुराय पाबो हे बिषये आजि ए भिडिओत विस्तारितभावे आलोचना करिम भिडिओटो अलप स्क्रिप्ट नकराकै सम्पूर्ण साक जदि भाल लागे कमेन्ट लाइक आरु शेयर करिब आरो जदि गुगल पे फोन पेर जुरियते आपुना लई भुवा कॉल आहे आरु आपुनार बैंकर धन हरलुकि करे आपुनि तात्क्षणिकभावे कि व्यवस्था लब आपुनाक जदि साइबर अपराध दिए आपुनार परा जदि धन हरलुकि करे ए हरलुकि करा समयत आपुनार परा धन कटार लगे लगे आपुनाले एटा मेसेज आहिबो बैंकर कर्तृपक्षर फालर परा आपुनाले एटा मेसेज प्रोवाइड करिबो आमि डिसप्ले देखाय थका আপোনালোকলৈ এখন মেসেজ আহিব এখন মেসেজত আপোনালোকে ভালকৈ প্রত্যক্ষ কৰিছে ইয়াতে লগে লগ রেফারেল নাম্বার কোনবাই কাটি লৈছে পয়সা লগে লগে এটা নাম্বারত যোগাযোগ কৰিবলৈ কোৱা হয় সেইখন নাম্বার আপোনালোকক দেখাইছো আপোনালোকে লগে লগ কি কৰিব সেইখন নাম্বারত কমপ্লেইন দিব বলক আমি এতিয়া মোবাইলৰ স্ক্রিনলৈ যাও প্রথমতে লিখিব সাইবার কফ ইন বুলি सार्च করিব सार्च করাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা ইন্টারফেস খুল খাব আমি প্ৰথমতে যিখন লিংক আপোনালোকক দেখাই আছো সেইখন লিংকত আপোনালোকে ক্লিক করিব ক্লিক করার লগে লগে সাইবার ডিপার্টমেন্টৰ ওয়েবসাইট খুল খাব ওয়েবসাইট খুল খাৰ লগে লগে আপোনালোকে আপোনালোকক দেখাই আছো আমি এইখন হৈছে রিপোর্ট আপোনালোকে ইয়াতে রিপোর্ট করিব কোন স্টেটৰ হয় প্ৰথমতে ইয়াতে रेजिस्टर कर लब अन्य पंथ आपनलके अवलम्बन करिब पारे लगे लगे आपनलके हेल्पलाइन जिखन नम्बर आसे हेखनत आपनलके जोगाजोग करिब पारे ए आमी डिस्प्ले देखाय आसु हेखन हैसे हेल्पलाइन नम्बर तार पिसत आपनलके की करिब आपनलके कन्टेक्ट आस बुली जिखन अप्सन आसे इयाते कन्टेक्ट करी अहोमर साइबर डिपार्टमेंट जिजन साइ তেখেতৰ লগতো আপোনালোকে যোগাযোগ কৰিব পাৰিব নাইবা মেইল কৰিব পাৰিব আপোনাৰ পৰা বিত্তীয় প্ৰৱঞ্চন হোৱাৰ লগে লগে আপুনি যদি 24 ঘণ্টাৰ ভিতৰত আপোনালোকে যদি যোগাযোগ কৰে সেই পইচা আপোনালোকে ঘূৰাই পাব ভুৱা কলৰ পৰা হোৱা যি বিত্তীয় প্ৰৱঞ্চন সেই প্ৰৱঞ্চনৰ পৰা হাত সাৰিবলৈ আপোনালোকে যিখন পন্থা অৱলম্বন কৰিব আপোনালোকৰ লোকেল যিখন পুলিচ ষ্টেচন আছে তাতে এটা কমপ্লেইন ৰেজিষ্টাৰ কৰিব 24 ঘণ্টার আগত আপোনালোকে হেই বিত্তীয় প্রবঞ্চনার জি কথা হেই কথা আপোনালোকে সাইবার ডিপার্টমেন্টত জনাব পারে জনুয়ার লগে লগে 100% আপোনালোক হেই পয়সাখিনি ঘুরাই পাব আজিৰে ভিডিওখন আছিলে ইমানেই যদি ভিডিওখন চোৱাৰ পিছত আপোনালোকে ভাল পাইছে তেনেহলে লাইক কমেন্ট আৰু শেয়ার কৰিব লগতে সাবস্ক্রাইব কৰিবলৈ পাহৰি না যাব ধন্যবাদ।